안녕하세요. 자, 캔맥주 이상의 월드컵. 사진 나가네. 시끄러워. 캔맥주 이상의 월드컵. 또 축구는 하나도 모르지만 이게 맥주는 완전 전문가잖아요. 그쵸. 여기 맥주 있는 거 보여주고 싶다, 그지? 여기 앞에 32캔이 있습니다. 얘들 계속 이렇게 계속 꺼낼 거야. 맥주가 계속. 엄청 많아요. 지금, 뭐 계속 지금 종류별로 32개가 있어. 32개. 종류별로 다 있는데 축구는 모르지만 맥주는 잘 아는 맥주 평론가 현규형과 함께하고 있습니다. 위에 바로 하나를 바로 까시네요. 자, 32강부터 어떻게 한번 평가 한번 해보실까요? 자, 현규형이 선택하는 최고의 맥주는 무엇일까? 최고의 맥주. 이랬는데 이거 이제 마지막에 나오면 큰일 난데. 시작할까요? 자, 첫 번째. 우와. 우리 백스 없잖아. 우리 백스. 백스를 못 샀어요. 백스를 못 샀어요. 백스를 못 샀어. 이건 있어. 백스버그랑 여기 있어. 나는 또 맥주 잔 모으는 것도 좋아해. 잔모. 집에 칼스버그 잔은 또 있어 내가. 칼스버그 잔 백스랑 칼스버그. 백스는 이제 기억으로 맛을 해야 돼. 이 매물로. 백스가 백종원이 만들었다는 말이 압니다. 백종원이? 백종원이 내가, 백스에서? 내가 백스 보고 내가 백종원이 만든 거 알아? 그러니까 믿는 새끼 가끔 있어. 백스. 나는 백스로 갈게. 백스가 백스? 좀 더 깔끔한 거 같아. 오케이. 나는, 칼스버거보다? 칼스버거는 약간 오케이, 카스 오케이. 느낌이다 진짜로. 탈락. 장난이 아니고. 뭐 느낌? 카스 느낌. 카스 느낌? 느낌이 진짜로. 카스 미리 탈락 예고. 오케이. 백스 그러면 16강. 오케이. 백스를 구해왔어야 했나? 야, 에델바이스 대 에어딩어. 이거 어딨어? 에딩거. 에딩거? 에어딩거? 야 찾기가 힘들다. 맥주가 너무 많아. 여기 있다. 여기 딱 두 개네. 이렇게. 난 개인적으로 에델바이스랑 에딩거 느낌이 약간 비슷해. 근데 이건 바이젠이라 난 이런 걸 좀 더 좋아해. 독일 바이젠 같은 거 있지. 지금 이게 되게 맥주 평론가. 이거에 둘이 비슷하지만 이게 좀 더 가볍거든? 난 에델바이스가? 이건, 좀 더 묵직한 걸 더 좋아한단 말이야. 좀 더 끈적끈적하고 진하다고. 에딩거. 그래서 집에 잔도 있어요, 이거. 에딩거로. 오케이. 이걸로. 그리고 이게 또 에딩거. 시원한 여름밤에 마시기에 좋은 맥주야, 이 에딩거가. 시원한 여름밤. 그러면, 여자들도 이 맥주 되게 좋아해. 이 맛있잖아, 맛. 그러면 김 빠지니까 16강에서 제가 한번 마셔볼게요. 오케이. 그러면 에딩거, 에어딩거, 에딩거. 에딩거. 오케이, 이걸로. 에델바이스 탈락. 너무 취향이 딱 갈리는데 이거? 내가 진짜 우리나라 무시하는 게 아니라 아직 우리나라는 안 돼. 갖고 와 일단. 갖고 와. 자, 카스? 뭐? 카스? 야, 하나 둘 셋 한번 선택해. 하나 둘 셋 이거. 오케이. 이거는 이거 이렇게 금방 끝나도 되나? 스텔라 아르토. 그러게. 스텔라는 이 고풍스러운 느낌이 있어. 이 잔 알아 혹시? 이게 해서 와인잔 여기가 이게 그래. 두꺼운 거. 금템도. 맞아. 그리고 이 금도. 캔도 봐봐. 색깔 봐봐. 되게 우와. 고급스러운 맥주야 이거. 너 봐봐. 카스 봐봐. 이거 야 비교할 걸 비교해야 돼. 너 이건 아니야. 내가 볼 때 이거는 대통령도 인정해 줄 거야. 그러면 카스보다 스텔라 지면서 그러면 내가 이거를 사과를 할게. 그래. 가위바위보 진 새끼 이거 먹기. 한 모금 맞지. 가위바위보. 그래 이거는 카스는 없다 생각하고. 이거 봐. 캔도 따기 힘들어. 카스는 까지도 않아. 나 손. 내가 할게. 카스는 어우 소리도 듣기 싫어 그냥. 카스를 이렇게 싫어. 되게 싫어. 이게 요즘에 또 백종원이 선전한다고 유행하더라고. 근데 카스가 소맥에도 카스는 또 맛이 없어.
소맥에 좋은 거 알려드리면 맥스가 맛있습니다. 소맥에. 아 소맥에는 맥스. 맥스가 그 향이 좀 있어. 소맥을 맥스로 한번 먹어보면 맛있다는 오케이. 거예요. 카스는 또 막걸리랑 먹으면 맛있다네. 막걸리 1.5, 어. 카스 8.5 비율로 섞으면 막맥. 막맥인데 하우스 맥주 같은 느낌이 난데 한번 먹어보려고. 벌칙. 어우 죄송합니다. 다시는 안 먹겠습니다. 아 이거 먹고 딴 거 먹으면 진짜 시원하겠다. 오케이. 스텔라 16강. 스텔라 우리 군대에서 봤던 가수 이름 아니야? 그 TV로 막. 야 이거 뒤돌아서. 구스 아일랜드랑 랩해. 여기 있다. 구스. 여기 있다. 이게 말이지. 좀 다른 차원 아니에요? 이게 흑맥주 아니에요? 이게 흑맥주도 있고. 내가 알기로는 아니겠죠. 근데 이게 도수가 세. 도수가 센데 이게 약간 소맥 느낌이 있어. 아 그리고 이거 맞아. 내가 홍콩에서 레페 루비라고 있어. 루비. 분홍 색깔인데 진짜 맛있어. 레페 루비. 레페 루비 우리나라엔 안 팔거든. 레페 루비라고 저 프랑스에서도 먹었었고 홍콩에서 먹었었는데 그 이후로 다시 뭐 먹어. 그 진짜 맛있어. 내가 원래 라거 계열 좋아하는데 필스너나 근데 레페 루비는 진짜 맛있더라. 생각이 나네 이거 보니까. 갑자기. 이거는 한 모금 마셔야 되나? 먹어보라. 마셔야겠다. 이거 좀 근데 쎄. 소맥 먹는 느낌이 날 거야. 그것 때문에 소맥 느낌이 나는데. 이 느낌이야. 맞아. 맛있다. 그지? 도수가 좀 더 높은 느낌이 나지. 근데 난 이게 더 좋은 것 같아. 그냥 깔끔한 게 나는 예. 레페 같은 느낌은 안 좋아해가지고. 오케이 그러면 깔끔한 거 구스로. 구스로 갑시다. 굿. 오케이. 굿. 근데 구스 이 오리 같은 게 마음에 안 든단 말이지. 엠블럼이. 이거 어려워. 이거 지금 먹고 있잖아 이거. 이미 죄송합니다. 이게 제가 이미 다 먹어버려. 먹은 거랑 먹은 건데 이거? 그러니까 내가 없어? 야 내가 이거 두 먹은 거랑 개를 먹은 거네. 내가 이걸 너무 좋아해. 내가 편의점 4캔 10,000원 살 때 이 두 개는 꼭 들어가. 그래서 내가 지금 먹어버린 거야 이거. 이게 느낌이 달라. 잘 봐. 이게 네덜란드 거야. 여기 써있구나. 필리핀 거. 이건 어떤 느낌이냐면 바다 가서 누웠을 때 먹으면 맛있는 거. 이거 어떤 느낌이냐면 이거는 바다 가서 몸에 물은 안 묻었는데 그냥 앉아 있을 때 먹으면 맛있는 거. 그러니까 이거는 워밍업, 이거는 물 적시고 와서. 그리고 시원한 여름밤엔 진짜 최고. 시원한 여름밤. 이게 청량함이 진짜 둘 다 쩔어. 그래서 날씨 더울 때 물 한 모금도 마시지 말다가 이 두 개 중 아무거나 먹으면 진짜 맛있게 먹을 수 있어. 땀 뻘뻘 일부러 막 더운 날에 뜨거운 물로 샤워도 좀 하고 머리 촉촉하게 적은 상태로 일부러 뜨거운 물하고 더워 하고 막 머리도 그냥 적은 상태로 막 귀가 막 빨갛잖아. 얼굴 빨갛고 그때 이거 그냥 끝나는 거야. 그렇게 해야 돼. 오케이. TPO라고 있어. 오케이. 모든 상황과 온도와 장소가 다 맞아 떨어져야 맛있는 게 맥주야. 그래서 이런 거를 지금 맥주 평론가가 얘기하는 거라고. 이런 거. 오케이. 그래서 고르라고? 그치 이제 그러니까 결론은 골라야 돼. 야, 나 가슴이 너무 아파. 둘 중에 하나 골라. 이거는 이제 제 실력대로라면 이거는 한 몇 강 정도에서 만나야 돼요. 이거는 결승이지 어떻게 보면. 요즘 여름이잖아. 덥잖아. 이거는 하지만 이제 나 하이니켄 좋아해. 왜냐면 여름 메뉴. 하이니켄이 시원한데 하이니켄으로 갈게. 가슴 아프다. 가슴 아프지만 하이네켄. 하이니켄으로 가겠습니다. 이변은 있는 거니까. 하이네켄으로 오케이. 여름에는 하이네켄. 안녕 네켄. 야 근데 이게 신기한 게 비슷하게 나오네. 비슷하게 나오는 건 좋은데 왜 벌써 나오냐고. 이거 아니고. 호가든 파울 저기 있다. 파울라노 있고. 호가든이 없어. 자, 호가든이랑 파울라노.
이것도 바이젠 맥주고 아까 바이젠 에딘것처럼 바이젠이랑 이 호가든인데 이런 맥주는 언제 추천드리냐면 맥주를 만약에 4캔 먹는다 쳐? 이건 한 두세 번째 처음에 라거로 달리다가 두세 번째 이런 바이젠 하나 먹어주고 마지막은 항상 마지막은 이런 거야. 호가든 같은 거. 이게 두세 번째? 향이 이게 있고, 마지막. 위트비어로 마지막에 딱 끝내주는 거야. 왜냐면 이런 거 먼저 먹고 나서 너 뭐 클라우드나 필스너나 이런 라거 계열, 필스너 계열 먹으면 맛을 제대로 못 느껴. 이게 너무 세잖아 향이. 호가든 맛 알지? 이거 마무리하는 맥주야 이런 거. 느낌이 약간 비슷한 게 있어. 이 둘 다 향이 있잖아. 향 있는 맥주지만 난 파울라노를 더 좋아해. 왜 자꾸 반전이 있죠? 호가든 물론 그러니까 이게 맥주는 정답이 없어. 맥주는 정답이 없어. 내 기분, 오케이. 내 기분, 상황, 장소, 온도에 따라서 다 다른 게 맥주인데 선호하는 맥주가 다 다른데 내가 볼 땐 지금은 이거야. 지금은 이거. 그리고 호가든이 이게 요즘에 우리나라에서 생산해가지고 싼 맛이 잘 나. 이거 봐, 소세지 오비 맥주잖아. 이거 봐. 그럼 이게 그러니까 싸구려 느낌이 많이 나. 이 외국 호가든이랑 또 달라. 너 외국 직접 나가서 호가든 먹으면 그거랑 다르거든? 그러면 이렇게 놓고 보면은 이거는 이제 그냥 어떻게 보면 진짜 국산 쪽이네. 그렇게 생각해도 좀 난 그런 생각이 들어. 호가든은 오케이, 벨기에 오케이. 가서 먹어. 그러면 호가든데 파울라노는 파울라노로 갑시다. 오케이. 생맥주 진짜 맛있어, 파울라노. 이거 캔맥주 이상형 월드컵이구나. 근데 생맥주 파는 데 있으면 가서 꼭 먹어봐. 오케이. 파울라노 생맥 있어요? 네, 주세요. 먹어. 진짜 맛있을 거야. 나 왜 이렇게 신났냐? 너무 전문적이야. 지금 되게 뭐 배워가는 느낌이야 지금. 밀러, 아사히. 이게 지금 그 뭐지? 밀러 반일 운동이 아니라 뭐야? 불매운동 때문에 구하기 어려웠어요. 내가 개인적으로 내가 일본에서 다니지만 일본은 안 좋아해. 일본 맥주를. 일본을 안 좋아해. 일본. 일본은 우리나라한테 내가 역사 이런 거 나 군대에서 역사 수중에서 한국사 딴 거 알지? 3.1절 뭐냐 했을 때 다들 제대로 대답 못하고 나도 못했기 때문에 한국사를 공부해서 자격증을 땄잖아. 일본. 그런 것도 있고 내가 일본을 별로 안 좋아해. 근데 인정할 건 해야 돼. 아사히는 진짜 맛있어. 진짜로 우리나라 맥주는 멀었어. 반전의 내가 이 아사히 공장을 갔다 왔잖아. 진짜로? 아사히 공장. 일본? 일본 저 후쿠오카 갔을 때 공짜야. 1시간 투어고 맥주 시음 계속 할 수 있는데 거기서 직접 생맥주 뽑는단 말이야. 그 신선한 거기서 진짜 맛있어. 거기 안 파는 맥주가 있어. 와, 야 이것도 잘 골랐네. 밀러랑 아사히 또 성격이 비슷하잖아. 아사히가 더 맛있어. 아사히가 그 느낌이 있어. 진짜 아사히는 아사히야. 라거 계열의 끝판왕이라고 해도 그냥 너 느끼한 거 먹을 때 그냥 아사히랑 같이 먹지? 그냥 다 돼. 입이 정화되는 느낌? 느끼할 땐 아사히. 싹 내려가 그냥. 밀러도 이 미국에서 버드와이저랑 같이 인기 진짜 많은 맥주지만 몰라, 난 개인적으로 아사히. 나 근데 밀러 진짜 좋아해. 그러니까 이게 선택하기 어려운데 그냥 아사히로 할게. 이게 안 먹은 지 되게 오래됐어 내가 이거. 이게 써있잖아. 먹자, 야 씨. 나 그동안 나도 유니클로 뭐 아사히 뭐 이런 거 잘 안 먹었단 말이야. 아예 안 먹었어. 나도 일본 거 사실 말자는 주의여가지고 안 먹었는데 진짜 오랜만에 먹어요. 그리고 온도도 중요해. 맥주 온도가 언제 마시는 줄 알아? 2도. 2도? 2도 때 왜 마시는 줄 알아? 2도. 밀도가 제일 까먹었다. 제일 응축이 된 온도가 2도야. 그게 2도. 분자상으로 그게 있어. 맥주는 2도대가 맛있어. 근데 지금은 우리 다 꺼내놨잖아. 와, 진짜 전문적이다. 맥주 2도로 먹어. 알았지? 예, 알겠습니다. 알겠습니다. 여기 펜 없나? 적어가야 되는데. 붓은 있는데. 그래서 아사히로 갑시다. 오케이. 이 영상 남으니까 내가 집에 가서 필기해야겠다.
이거부터 먹어야겠다. 아사히. 오늘은 먹겠습니다. 아사히. 이게 있어. 아니, 이게 우리는 지금 맥주에 대해서 얘기하는 거니까 이거 한 번쯤 오늘은 먹자. 이게 있잖아. 이 슈퍼 드라이잖아. 오. 얘네는 그렇게 말을 못 한다고. 주호 스파 도라이. 스파 도라이. 나 일본어 요즘 공부하고 있거든. 스파 도라이 맞다. 그러니까 돌았다는 거지. 슈퍼 미쳤다는 거지. 슈퍼 도라이. 슈퍼 도라이, 슈퍼 도라이. 이 광고 한 부르잖아. 아사히 스파 도라이. 일본 아사히. 가면 또 아사히도 종류 되게 많아. 진짜 많아. 아사히로 하고. 아사히로 갑시다. 오케이. 재밌구만. 타이거, 메가더. 내가 더 많이 사랑한 죄. 오케이. 야. 내가 요즘 어. 메가더 있지 세븐브루에서 만드는 맥주들 인정해 요즘에. 나 그래? 타이거. 이거랑 근데 타이거가 아까 없어가지고 그거 샀잖아. 레몬. 그러네. 감안을 하고. 내가 요즘 이 세븐브루에서 맥주를 많이 만들어 요즘에 우리나라 세븐브루라는 기업이 있어. 노력 많이 했어 인정해. 하지만 이거 내 스타일 아니더라고 약간. 몰라 내 개인적인 취향. 타이거는 레몬 아니고 이거는 진짜 맛있어. 이것도 그냥 생 라거? 생맥주로 먹어도 진짜 맛있는 맥주야. 그냥 그 맛이 나. 들이키면 햄버거랑 먹어도 맛있고 내가 홍콩에서 이거 햄버거랑 먹었던 게 아직도 안 잊혀져. 그 자리에서 4잔을 마셨어 생맥주. 햄버거 하나에. 되게 맛있는 맥주. 이것도 그러면은 기름기 있는 음식이 좀 좋은 건가? 나는 라거 같은 거 기름기 있는 거에 난 되게 좋더라고. 오케이. 아까 그 1편에서 하던 호랑이가 여기 와 있는데? 그래. 울산 현대 호랑이. 울산 현대 타이거. 오케이. 그러면 타이거. 메가더보다는 타이거 쪽으로. 오케이. 알겠습니다. 타이거. 지금까지 맥주 평론가 형규 형과 함께하고 계십니다. 자, 어디 갔어? 그쪽에 다 있겠다 이제. 제주 이거랑 제주 위텔이랑. 이거 저 아닌데? 호파우스. 자. 야 이게 진짜 우리나라 진짜 노력은 많이 해 항상. 노력은 많이 해. 요즘 이런 거 많잖아. 이거 남산도 있고. 이거 있잖아. 잘 만드는 것 같은데 깊은 맛이 없어. 위텔이 깊은 맛이 없어. 진짜 이게 너 좀- 먹어보면 느끼지만 저 에딩거 같은 거 먹다가 비교 한번 해볼래 너? 어떻게? 해볼까? 해볼까? 깔라면 해봐. 에딩거랑 이거랑 차이가 있어. 이거랑 지금 한 모금씩 먹으면 되잖아. 이게 근데 에일이랑 바이젠이지만 다른 맛이 있어. 하여튼 결론부터 말하면 호파우스야. 알았어. 이 뭐라 하지? 끝맛을 잘 느껴봐 그거. 오케이. 내 개인적으로는 이 위테일은 맛이 좀 더 깊은 맛이 있다면 더 좋을 것 같은데 내가 이런 맥주 되게 좋아해. 서로스는 내가 진짜 좋아하는 맥주야. 이 진한 맛이 있어. 진한 맛. 나 좀 맥주다운 맥주 좋아하거든. 막 소리 나는 거. 이거는 진짜 그러네. 그때가 그리고 이 향도 되게 좋아. 이 호파우스라는 맥주가. 그러니까 이거를 호파우스다. 호파우스하고 맛이 이렇게 가는데 얘는 제주 위트의 1. 그렇구나. 이런 느낌이야. 끊겨. 음. 잔상이 없다 해야 되나? 제주. 그러니까 이게 제주도 가서 먹으면 또 제주도에서 겁나 비싸게 판다 이거 또 진짜. 아 진짜로? 제주도에 꼭 팔더라 편의점 가면. 나 장난하는 줄 알았어. 아 진짜. 제주도 가면 편의점에 이거 다 있어. 아 그래? 그래서 나 그러니까 아일랜드를 가서 이걸 한번 생맥주로 먹어보고 싶네. 나 이걸로 고르. 오케이. 호파우스로. 이게 그러니까 맛있다고 먹으면. 블루문이 지금 페로니가 없어. 페로니는 이게 페로니도 맛으로 생각해야 돼. 이거 벨기에 거 아니야? 이거 대한민국이라 했지? 이거 오타야. 이거 벨기에. 이거 대놓고 벨기에라 써 있는데.
나는 일단 진짜 못해. 나는 진짜 원래는 페로니 같은 맥주 좋아해. 맥주다운 맥주 좋아한다 했잖아. 페로니가 안타까워 살짝. 저것도 내 느낌엔 그 내가 좋아하는 맛이 깊은 맛이 없어. 그 카스처럼 이게 살짝 들어갔다 나온 느낌. 페로니. 근데 저것도 막상 이탈리아 가면 내가 여름에 갔어. 진짜 더울 때 먹으면 그렇게 맛있는 맥주야. 어쩔 수 없어. 그치만 지금은 난 블루모니터 나오고 청량하고 깔끔하잖아. 호가든 비슷한 느낌이야. 전체적으로 벨기에가 좀 괜찮네. 벨기에 맥주가 맥주가. 유명하잖아. 어. 그 뭐야 와플이랑 같이. 벨기에 베네에서 벨기에랑 맥주 투어를 할 수 있어. 벨기에, 네덜란드, 독일 다 뭉쳐 있잖아. 룩셈부르크랑. 돌아다니면서 맥주를 투어 한번 해도 난 나중에 그럴 생각이야. 그것도 괜찮다. 좀 이렇게 뭐야. 맥주 좋아하는 사람들은 진짜 그래도 될 것 같아. 그 뭐야 그거 갑자기 까먹었다. 아까 내가 간다 한 옥토버 페스트 가는 김에 독일에 2주 동안 한번. 그거 맞춰서 이전에 갔다가 이렇게 딱 돌아가도 되겠다. 그래서 내가 난 옛날부터 계획이 있었어. 그래서 유럽을 그쪽만 안 갔어. 벨기에, 네덜란드, 독일, 룩셈부르크, 베네 그쪽만 이렇게 안 그건 나중에 뭉쳐서 가려고. 거기는 직장 다니면서 충분히 갈 수가 있잖아. 그렇지. 2주 잡으면 2차 딱 학교로 모아가. 그래서 블루문으로 갈게. 나 왜 이렇게 말이 많아지냐? 흥미로워서 그래, 흥미로워서. 술 먹고 흥미로워서. 알차다. 이야 이거 어려워. 홀랑대 오비. 이거는 기준이 있어야 돼. 너가 기준을 정해줘. 상황을 정해주면 내가 고를게. 지금이 어떤 상황인데 맥주를 마신다 이런 거 있잖아. 이렇게 비교를 해도 되나? 좀 그런 게 상황을 중요해. 하나 주는데 이게 지금 내가 지금 이것 때문에 그냥 단순히 생각이 났는데 살짝 편파적일 수는 있어. 근데 나는 내 의도는 편파적인 게 아니고 단순히 생각이 나서야. 야구장에서 가격은 똑같아. 양도 똑같아. 안주도 똑같아. 뭐 먹을래? 난 그럼 이걸 꼽아. 이거? 특히나 잠실에서 두산 경기 중이라면 이걸 다 먹어. 두산 베어스 닮았잖아. 두산 베어스. 아니, 알았어. 야구장에서 누가 블랑을 먹습니까? 이거는 프랑스 고풍적인 느낌이 있어. 이 잔도 되게 이뻐. 그러면 이건 이제 에펠탑 앞에 잔디 넓은 들판에서. 그치. 그리고 맞아. 블랑도 프랑스 가면은 그 맥주, 생맥주가 좀 종류가 몇 개 있거든. 그 맛있는 생맥주 먹으러 가기가 되게 힘들었어. 되게. 블랑은 그리고 내가 만약 야구장 가서 먹는다. 한 이거 3캔 먹고 마지막에 블랑 하나 먹어. 마무리는 이런 거야. 마무리는 이런 걸로. 주는 이거고. 절대 이거 먼저 먹고 이거 먹으면 안 돼. 진짜로. 이 입맛을 해치는 거야. 그 먹는데도 원래 순서가 있지. 음식도. 그렇지. 이제 전체 코스 요리에서. 에피타이저부터 뭐 스테이크 이렇게 가잖아. 대박이다 진짜. 그러니까 마지막에 우리나라 뭐 숭늉 주듯이 외국에는 블랑을 먹어요. 그러니까 프랑스 숭늉. 프랑스. 그래서 푸숭. 그리고 이거 잘 만들어서 내가 볼 땐 몰라. 내가 국산 맥주 중에 클라우드랑 오비라고 되게 좋아해. 맥스랑. 이게 되게 이거 호평이다. 그리고 생맥주 먹으면 진짜 맛있어. 이게 몰라. 옛날 감성도 있지만 달아 맥주가. 그리고 올 멀트 100% 맛있어. 이걸로 가. 오케이. 오비가 블랑을 꺾고. 그니까 우리나라가 그러니까. 프랑스를 이겨버렸네. 축구는 못 이겨도 축구 못 이기지. 맥주로 한번 이겨보자고. 맥주를 이게. 야, 테라디. 어떻게 할까, 이거는 이거? 다른 세상의 싸움이다 이거. 완전. 테라 어디 있어? 여기 있다. 테라 여기 있다. 기네스 아까 아닌데? 다른. 기네스 여기구나. 기네스를 오리지널로 샀는데 나는 왜 이걸 샀냐면 이게 탄산이 있어서 나 기네스를 내 취향은 아닌 것 같아. 기네스가. 그렇지만 테라보단 나아.
모르겠어. 난 테란 진짜 아닌 것 같아. 이거는 사실 이거는 가성비가 좀 공유가 선전을 너무 잘했어 광고를. 되게 맛있어 보여서 먹었는데 너 잘 아닌 것 같은데. 광고하면 그거 아닌가? 뭐 무슨 광고인데 기억 안 나. 길. 길? 아, 그 카스잖아, 길. 그러니까 광고는 되게 잘해. 근데 일단 기네스가 그렇지. 기네스로? 오케이. 이거는 조금 쉬웠네. 비교가 안 되는 거였어. 클라우드랑 감브리너스. 네. 그래서 내가 감브리너스를 많이 안 먹어봤어, 사실. 어. 한 번, 두 번 먹어봤는데 맛이 어. 잘 기억이 안 나는데. 아! 체코 맥주야? 그럼 체코에서 나는 어느 나라를 가든 그 나라 맥주, 모든 맥주 다 먹어보려고 노력해. 아마 먹어봤을 수도 있어. 그러면은 인상 깊지 않았던 거야. 근데 아까도 말했지만 우리나라에서 이 클라우드 되게 이거 그리고 약간 아사히 따라한 것 같은데 진짜 맛있어. 드래프트. 클라우드 드래프트. 클라우드 생 드래프트. 그러니까 이게 클라우드 봐서 클라우드가 맥주다운 맥주 느낌이 있어. 또 해외파를 이겼네. 해외파를 이겼지. 체코를 이겼지. 오케이. 이때 또 16강, 8강 가서 또 먹어야 되니까. 클라우드 진짜 좋은 맥주. 저거 근데 진짜 먹어보고 싶다. 이거? 시원할 때 먹어야 맛있는. 이거는 시원할 때 먹어야 돼 무조건. 형 넣어놓자. 그렇죠. 이거 그리고 너 운동하면 너 언제 한번 밖에 한 30분 빡세게 달리고 집에서 뜨거운 물로 샤워하고 이거 먹어. 나 그냥 이거 먹고 나 원샷 퇴근하고 한번 때리고 먹으면 샤워 다시 해. 차가운 물로 그때는. 오케이. 달리고 뜨거운 물로 샤워하고 이거 원샷 때리고 이걸로 차가운 물로 샤워하기. 그러면은 꿀잠 자. 너 이게 행복이구나. 진짜야. 오케이. 이렇게 해야 돼. 되게 좋은 거 알려주네. 내가 영상 남겨놓은 거 되게 잘하는 것 같아. 코젤 대 데스페라도스. 데스페라도스. 야, 난 이런 맥주를 솔직히 안 좋아해. 맛 있는 맥주도 안 좋아한다 했잖아. 데킬라. 근데 이거가 호불호가 많이 갈리는 맥주지 이런 거. 그지. 코젤은 누구나 다 좋아해. 특히나 이 생맥주 먹을 때 코젤 시나몬 내 여자친구 되게 좋아하고 여자들이 되게 좋아하지. 이 겉에다 시나몬 발라주면 달달하잖아. 그렇지. 부드럽고 그리고 라거 느낌, 맥주 느낌도 나고. 코젤이 또 다크가 있고 다크 아닌 게 있는데 라거가 있는데 코젤은 사랑이야. 그리고 체코가 한 거 알아? 생맥주 하나에 2,000원 정도? 2,000원 좀 안 하나? 체코에? 되게 싸. 오. 이게 또 그 꼴레이랑 같이 먹으면 그러니까 그냥 거기 맥주가 물보다 싸다는 데가 체코야. 이거. 내가 체코가 좋아서 나 두 번 갔어. 이게 코젤은 진짜 사랑이야, 사랑. 개인적으로는 코젤이 좋다. 케일을 많이. 오케이. 그러면 이거는 코젤로. 데스페라도스 빠이빠이. 이야, 이것도 약간 비슷한 것끼리 왔네. 오케이. 이게 대신이 은근히 괜찮네. 야, 이거 대진표 누가 자동이야? 이게 그래 필스는 이렇게 칭따오. 난 이걸 더 좋아해. 왜냐면 칭따오는 진짜 싼 이유가 좀 있긴 있어. 맛있어. 물론 맛있는데 이게 물이 막 흐른다 이제 겉에. 맛있긴 맛있는데 그래도 얘가 더 깊고 나 씁쓸한 거 되게 좋아하거든. 씁쓸한 맥주고 그 체코 맥주 중에 필스너가 일단 코젤이랑 같이 되게 인기 많은 맥주라서 필스너 이게 맥주구나. 체코, 벨기에, 뭐 독일까지 이쪽이 진짜 괜찮지. 그치. 이거 이거 진짜 잘 만든 맥주야. 그리고 이거 봐봐. 이것도 멋있어. 금색이. 이게 깔끔해. 그게 아니라 깔끔해. 이 생맥주도 그리고 이 잔이 있거든. 필스너 잔, 넓적한 잔. 맥주 하나 생맥주 주세요 해 먹으면은 끝나. 이것도 시원한 여름밤 날에 진짜 좋은 맥주. 칭따오도 그렇고 물론. 이게 사실 진짜 캔 맥주보다는 사실 생맥주잖아. 캔맥주보다 생맥주지. 생맥주를 먼저 뽑고 그다음에 병이라 했나 캔이라 했나 신선하고 제일 안 좋은 게 피처. 맞아. 피처가 제일 안 좋아.
그래서 그리고 플라스틱에 담겨 있잖아. 그 자체가 맛이 그래. 그러니까 지금은 둘 다 담배를 안 피지만 그런 얘기 있잖아. 담배 필 때도 성냥이 제일 맛있고. 맞아, 그러더라. 그 지포라이터. 그다음. 지포. 와, 너 나한테 지포라이터 선물해줬던 거 기억. 그 아직 집에 있어. 내가 그랬어? 응, 너 나한테 지포라이터 선물해줬잖아. 은색깔. 팀 해병대 그거. 맞아. 그러고 뭐 다 순서가 있는데 이것도 생맥주가 먼저고 다 그게 있어. 이거는 필스노 이렇게. 필스노로 가자. 오케이. 필스너가 필수지. 오케이. 32강 마지막. 이거 다 한 번씩 만져봤다는 소리네. 나 맥주 뿜을 뻔했잖아. 아. 야, 비교할 걸 비교. 16강에? 잠만. 여기 있다. 버드와이저랑 여기 있네. 바로 다 뒤에 있네. 바로 컴퓨터 뒤에 있네. 아, 이거는 저 재수없는 코끼리. 누구나 다 뭐 똑같이 생각하겠지만 누가 이걸 골라. 이거는 진짜로 그래. 아, 돈이 나 1,600원밖에 없는데 어떡하지? 맥주 먹고 싶은데? 근데 이거 억지로 먹는 거야. 이게 1,600원인가? 내 기억에. 어. 그리고 갈바보 진새끼 이거 먹어. 그래, 그게 무슨 낫지. 새끼. 이것도 어. 나는 몰라. 개인적으로 이게 싼 맛이 잘 나. 그래. 미국에선 제일 인기 많은 맥주야. 오케이. 하지만 이게 약간 미국의 카스 같은 느낌이라 나는 깊은 맛이 없어. 미국 대 한국이네 그냥. 미국이 이긴 거 같아. 미국 필라이트랑 한국 버드와이저. 미국 필라이트랑 한국 버드와이저? 어. 버드와이저가 그래도 버드와이저는 버드와이저지. 버드와이저한테 실례야? 어. 실례야. 알았어. 그러면은 버드와이저로 해서 32강은 여기까지 하는 걸로. 오케이. 30분이 걸렸네. 자, 이거 야.